이분하게 잘 구워졌네요. 칸초 같은 느낌? 저는 커피 마실 때 항상 빵이 생각나더라고요. 그렇다면 커피축에는? 바로 빵 키캡이죠. 키캡 디자인에서 보내주셨는데 우연히 커피축이라는 걸 발견했거든요. 빵 키캡과 너무 잘 어울려서 구매해봤어요. 축 먼저 빠르게 교체해주고 키캡도 연결해볼게요. 국내에서 배송해주셔서 하루 만에 받았어요. 짠! 드디어 완성했고 이제 타건 소리 들어봅시다. 그래도 이 정도 귀여움? 못 참지. 구독해주시면 더 다양한 키캡으로 돌아오겠습니다.